నేడు జిల్లా కేంద్రంలోని జిల్లా సమీకృత కలెక్టరేట్ కార్యాలయం ముందు బీజేవైఎం ఆధ్వర్యంలో ధర్నా నిర్వహించారు. ఈ సందర్భంగా బీజేపీ జిల్లా అధ్యక్షుడు గడ్డం శ్రీనివాస్ మాట్లాడుతూ మెదక్ జిల్లా భారతీయ జనతా పార్టీ ఎస్సీ మోర్చా ఆధ్వర్యంలో ఎస్సీ ఎస్టీ బీసీ సబ్ప్లాన్ నిధులు వెంటనే విడుదల చేయాలని డిమాండ్ చేశారు. అనంతరం కలెక్టర్ గారికి మెమరాండం ఇవ్వడం జరిగింది. జిల్లాలోని ఎమ్మెల్యేలు రాజీనామా చేసి బై ఎలక్షన్కి రెడీ కావాలని 7 సంవత్సరాల్లో చేసింది ఏమీ లేదని ఆరోపించారు. టీఆర్ఎస్ ఎమ్మెల్యేలు పద్మ దేవేందర్ రెడ్డి మదన్ రెడ్డిలు తమ పదవులకు రాజీనామాలు చేసి బై ఎలక్షన్కు సిద్ధం కావాలని అప్పుడే మెదక్ జిల్లాలోని మెదక్ నర్సాపూర్ నియోజకవర్గాలు అభివృద్ధి చెందుతాయని మెదక్ జిల్లా బీజేపీ ప్రెసిడెంట్ గడ్డం శ్రీనివాస్ అన్నారు. తెలంగాణ ప్రభుత్వం ఇచ్చిన హామీలు మర్చిపోయి ఇబ్బందులకు గురిచేస్తుందంటూ జిల్లాలోని ఎమ్మెల్యేలు పద్మ దేవేందర్ రెడ్డి మదన్ రెడ్డిలు తమ పదవులకు రాజీనామా చేసి బై ఎలక్షన్కు సిద్ధం కావాలంటూ బుధవారం జిల్లా కలెక్టరేట్ ఆఫీస్ వద్ద ధర్నా నిర్వహించారు. తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత మొట్టమొదట దళిత ముఖ్యమంత్రి చేస్తా అని చెప్పేసి ప్రగల్భాలు పలికినటువంటి ఈ కేసీఆర్కు ఈ టీఆర్ఎస్ ప్రభుత్వానికి మేము డిమాండ్ చేస్తూ ఉన్నాం, హెచ్చరిస్తూ ఉన్నాం. దళితులకు 3 ఎకరాల భూమి ఏమైంది, మరి దళితుని ముఖ్యమంత్రి చేస్తా అన్నటువంటి మాట ఏమైంది, మరి 7 సంవత్సరాలు పూర్తయింది తెలంగాణ రాష్ట్రం ఏర్పడిన తర్వాత. 3 సంవత్సరాల నుంచి ఎస్సీ సప్లాన్ నిధులను కూడా మంజూరు చేయడం లేదు. ఇవాళ హుజూరాబాద్ ఎలక్షన్స్ రాగానే దళిత బంధు పేరిట దళితులకు ఒక కుటుంబానికి 10 లక్షల రూపాయలు ఇస్తారని చెప్పేసి ప్రగల్భాలు వెలుగుతున్నటువంటి కేసీఆర్కు దళిత మోర్చా మెదక్ జిల్లా పక్షాన, ఓబీసీ మోర్చా మెదక్ జిల్లా పక్షాన డిమాండ్ చేస్తూ ఉన్నాం, హెచ్చరిస్తూ ఉన్నాం. ఇది హుజూరాబాద్లో ఒకటే కాదు, రాష్ట్రం అంతటా అమలు చేయాలి. 10 లక్షలు 3 ఎకరాలకు 10 లక్షలు సరిపోవు, 30 లక్షల రూపాయలు మరి ఇవ్వాలని చెప్పేసి, అదేవిధంగా ఎస్సీ సప్లాన్ నిధులను వెంటనే మంజూరు చేయాలని చెప్పేసి, డబుల్ బెడ్రూమ్లను కూడా అరువులందరికీ వెంటనే ఇవ్వాలని చెప్పేసి భారతీయ జనతా దళిత మోర్చా ఓబీసీ మోర్చా తరఫున మేము డిమాండ్ చేస్తూ ఉన్నాము, హెచ్చరిస్తూ ఉన్నాము. మరి ఇదే తరహాలో మరి మీరు నడుస్తూ ఉంటే రాబోయే రోజుల్లో కూడా ఎమ్మెల్యేలను కానీ ఎంపీలను కానీ మినిస్టర్లను కానీ ఎక్కడికక్కడ అడ్డుకుంటాం,